ఢిల్లీ గవర్నమెంట్ ఆర్టిఫిషియల్ రెయిన్ ని ప్లాన్ చేస్తుందంట. దీని గురించి మీకు తెలుసా? తెలియకపోతే చెప్తా వినండి. మేఘాల్లో కెమికల్స్ ని స్ప్రే చేసి ఆర్టిఫిషియల్ గా వానను తెప్పిస్తారంట. దీన్నే క్లౌడ్ సీడింగ్ అంటారు. ఇదే టెక్నాలజీ చైనా 2021లో పొల్యూషన్ క్లియర్ చేయడానికి యూజ్ చేసింది. ఇదే టెక్నాలజీ ఇప్పుడు ఢిల్లీ గవర్నమెంట్ కూడా ట్రై చేస్తుంది. ఎందుకంటే మా ఢిల్లీ ఎయిర్ క్వాలిటీ గురించి తెలిసింది. ఒకరోజు అక్కడ ఉంటే 24 సిగరెట్లు తాగినట్టు అంటాం. అంటే ఆ గాలిలో ఎంత పొల్యూషన్ ఉందో మీరు అర్థం చేసుకోండి. అందుకే ఢిల్లీ గవర్నమెంట్ ఈ క్లౌడ్ సీడింగ్ ని ప్లాన్ చేశారు. చూడాలి మరి ఇది ఎంతవరకు వర్కౌట్ అవుతుందో.